డాక్టర్ సమనం హెల్త్ ఛానల్ ప్రేక్షకులకి స్వాగతం. కోరింత దగ్గు ఈ రోజుల్లో చాలా వరకు తగ్గింది, అయినాక పూర్తిగా తగ్గలేదు. దీన్నే వైద్య భాషలో పెర్టూసిస్ అంటారు. హూఫింగ్ కాఫ్ అని కూడా అంటారు. అంచేత పెర్టూసిస్ అనేది వైద్య భాషలోను, హూఫింగ్ కాఫ్ అనేది మా కామన్ మ్యాన్ లాంగ్వేజ్లోను, కోరింత దగ్గు అని అందరికీ తెలిసే భాషలోను. ఈ వ్యాధి కూడా ఒక రకమైన బ్యాక్టీరియా వల్ల సంక్రమిస్తుంది. ఒక వ్యక్తికి ఈ జబ్బు వస్తే ఆ జబ్బు వచ్చిన వాళ్ళు దగ్గుతుంటే తుమ్ముతుంటే వాళ్ళ దగ్గు ద్వారా గాల్లో ప్రవేశించి 2 వారాలు తేలిగ్గా వస్తుంది. ఈ జబ్బు శరీరంలో ప్రవేశించిన తర్వాత దాదాపు 1-2 వారాల్లో 2 వారాలకు వచ్చేస్తుంది. ఒకసారి జబ్బు వచ్చిన తర్వాత ఈ రెండవ సంగతి 1-2 వారాల్లో ఉన్నా 1-2 వారాల్లో వాళ్ళకు కూడా వచ్చినా, కానీ ఒక్కసారి జబ్బు వచ్చిందంటే 6 వారాలు బాధపడాలండి. 6 వారాలు బిడ్డ ఎలా తల్లకిందులైపోతుందో ఆ కోరిన దగ్గర చూసిన వాళ్ళు తెలుస్తుంది. హృదయం తరుక్కుపోతుందన్నమాట. ఇది 3 దశలుగా ఉంటుంది. మొదటి దశ కోరిన మొదటి దశ ఏముంటుంది? ఈ జరుగుంటే కొద్దిపాటి జ్వరం ఉంటుంది, దగ్గు ఉంటుంది, కొద్దిపాటి దగ్గు ఉంటుంది. ఇది మొదటి. దాదాపు 2 వారాలు బిడ్డకి ఎలాగా దగ్గు జ్వరంగా ఉంటుంది, దగ్గు ఉంటుంది, కొద్ది జలుబులా ఉంటుంది, గొంతు నొప్పి ఉంటుంది, ఇవన్నీ ఉంటాయి. 1-2 వారాలు లాగేస్తారు. ఏదో మందు వాడుతుంటారు, ఈజీగా వదిలేస్తారు, లేదా చిట్కా విద్యాలు చేస్తుంటారు. ఇక రెండో దశ అసలు దశ ఏంటండి, హృదయ గుండె తరుక్కుపోయి చేసే బాధ. ఈ కోరి దగ్గు ఇది 2 వారాలు అయిపోయాక 2వ వారంలో దగ్గు తీవ్రమైపోతుంది. ఎంత తీవ్రంగా ఉంటుందంటే ఇంకా బిడ్డ ఆ దగ్గును తట్టుకోలేకపోవడం ఉంటుంది. దగ్గుతుంటే కళ్ళు ఎర్రబడిపోతాయి, కళ్ళు ఎర్రగా తయారైపోతుంది, కళ్ళ వెంట నీళ్ళు వచ్చేస్తాయి, ఎర్రబడిపోతాయి, కళ్ళ నీళ్ళు వస్తుంటాయి, తెంపు లేకుండా దగ్గేస్తుంటారు. దగ్గుతారు, తెంపు లేకుండా దగ్గుతుంటారు. ఆ దగ్గుతుంటే ఇంకా ఆ దగ్గు తట్టుకోలేక ఎంత దగ్గేస్తారంటే ఇంక తట్టుకు బిడ్డ నీలంగా మారిపోతాడు. అది ఆడపిల్లకి మగపిల్ల కావచ్చు, నీలంగా అయిపోతారు. ఎందుకని అసలు ఆక్సిజన్ అందరూ ఉన్న గాలంతో దగ్గు అది గట్టిగా అది బాగా దగ్గేస్తుంటారు. ఈ దగ్గుతో ఇంకా చివరికి ఏమవుతుంటే ఇక ఎంత వచ్చేసరికి గొంతుకి స్పాదం కూడా వచ్చేస్తుంది, గట్టి సనడిపోతుంది, స్వరపెట్టి సన. అప్పుడు గాలి ఎంత ఖాళీ అయిపోయి ఊపి లంగ్స్ ఉన్న గాలి అయిపోతుంది అంటారు. ఆ గాలి అది హూఫ్ అనమాట. ఎప్పుడైతే ఈ వ్యాక్యూమ్స్ లోపల స్ప్రో ఎంత దగ్గరకల్లా ఇక పెద్ద సౌండ్ అనమాట. ఆ హూఫ్ అంటారు దాన్ని. ఆ హూఫ్ అనేది ఎంత తీవ్రంగా లోపల గాలి పెడుతుంటే పెద్ద సౌండ్. మా తుఫాన్ టైంలో అక్కడ శబ్దం వింటుంటాం, పెద్ద శబ్దంలాగా గాలి శబ్దం. ఆడగానే తుఫాన్ గాలిలో ఎలాంటి శబ్దం వస్తుందో ఈ బిడ్డ దగ్గుతూ ఉంటే ఆ హూఫ్ అంత భయంకరంగా వస్తుందన్నమాట. దగ్గి ఆ దగ్గిది కదా పెద్ద శబ్దం. దాందని ఇక వచ్చేకల్లా ఇక తెవడ వచ్చేస్తుంటుంది. ఇక ఏదైనా కడుపులో బాధ తగ్గితే తిన్నదని ఉంటే మొత్తం వాత అయిపోతుందే. నీటి చుక్కలు లేకుండా వాత అయిపోతుంది, నీరంతా పడిపోతుంది. ఇక దగ్గర చివరికి అలసిపోతారు. మొహం అంతా ఎర్ర కందగలవి, వీళ్ళంతా ఇదైపోతుంది. పేరు చూస్తే అసలు ఎంత దీనంగా అనిపిస్తుంది, ఎంత దీనంగా అనిపిస్తున్నాడు. మొహం చూస్తుంటే ఎంత భయంకరంగా కూడా అనిపిస్తుంది, బాధ అనిపిస్తుంది అన్నమాట. దగ్గి కొంత మెరుకులు దిగిపోతారు. ఇంకా చివరికి అలసిపోయి నిద్రపోతారు. అది ఊపికి చేకి 2వ దశ. 2 వారాలు అది చంపుకు తింటుంది దగ్గు. 2 వారాలు అయిపోయాక ఇక 3 కొనబెడతారు. 4 వారాల పరిస్థితి కొద్దిగా 2 వారాలు అంటే ఇప్పుడు 4 వారాలు అయిపోయింది, అయిపోయి కొద్దిగా పరిస్థితి మిగిలివుతుంది. ఇక నిదానంగా తగ్గడం పడుతుంది, బాంతులు తగ్గిపోతాయి, దగ్గు కూడా తగ్గుతుంది. అప్పుడు ఈ హూఫింగ్ కాఫ్ దీంతో కొంతమందికి వాళ్ళు వచ్చే ఫిట్స్లా కూడా చేస్తాయి. గాలి బ్రెయిన్కి ఆక్సిజన్ అందరూ ఫిట్స్లాగా వచ్చేసేలాగా అవుతారు, తట్టుకోలేకుండా అవుతారు. ఇక నేను తెలిసింది థ్రోట్ స్వాబ్ చేసి కూడా పరిచయం చేస్తే మన గొంతు చేసి చూస్తే దాంట్లో కూడా మనకి ఈ హూఫింగ్ కాఫ్స్ మీద క్రిములు మనకు తెలుసుకోగలుగుతుందన్నమాట. ఇక ఇంత దగ్గర కాంప్లికేషన్స్ రావా? వస్తాయి. లంగ్ కొలాప్స్ అవుతుందండి, గాలి లంగ్ కొలాప్స్, పల్మనరీ ఎక్లెక్టిసిస్ అంటాం, అలా మూసిపోతుంది. శ్వాసకోశాలు కొలాప్స్ అయితే మూసిపోతాయి. ఆ న్యూమోథరాక్స్ ఊపిరి కన్నం పడుతుందండి, కన్నపడే గాలి ప్లూరాకేను చేరిపోతుంది. ఇవన్నీ కాంప్లికేషన్ అందరికి వస్తాయి, కానీ కాంప్లికేషన్ మాత్రం రావడానికి అవకాశం ఉంది. మరి దీనికి ఏంటి చికిత్స? ఫస్ట్ ఏంటంటే ఈ ఊపిరి కాఫ్ వచ్చిన వాళ్ళని తక్కువ దూరంగా ఉంచాలి, పిల్లలే కదా. ఇంకా దగ్గి వాంతి కనుక ఏమో దగ్గు లేని సమయంలో వీళ్ళకి తాగడానికి కొద్దిగా నీళ్ళు ఇవ్వాలి. ఎక్కువ తినలేరు కదా, తిండి పెట్టచ్చు, కానీ దగ్గర తగ్గిపోయాక తాగడానికి నీరు ఇవ్వాలి. ఎందుకంటే అలసిపోతారు. దానికి కొద్దిగా కొబ్బరి నీళ్ళు, గ్లూకోజ్ నీళ్ళు, ఆ నీళ్ళని కొద్దిగా ఇరిటేషన్ లేకుండా ఇచ్చే ఎనర్జీ కోసం మనకు నీళ్ళు ఇవ్వాలి.
తాగడానికి నీళ్ళలాగా ద్రవాల్లాగా ఇవ్వాలి. బిడ్డ దగ్గుతుంటే బాగా ఎక్కువ దగ్గుతుంటే తలక ఇలా ముందుకు వచ్చారు కదా, తల ఉంచి ఇలా ఉంచి తగ్గుతుంటే అంత ఇబ్బంది లేకుండా ఉంటుంది. తలక ఇలా ఉంచితే ఇది అవుతుంది. దగ్గు ఎక్కువ కొంతమందికి ఆ లంగ్స్ కొద్ది కొలాప్స్ అయితే అయిపోయి కదా, గాలి కొట్టాలి కొలాప్స్ అయిపోతాయి దగ్గు ఎక్కువగా తీవ్రంగా ఉన్నప్పుడు. అంచేత సాల్బుటమాల్ అంటే బ్రోంకో డైలేటర్స్ మందులు కాస్త వాడాలి ఆటలు. సాధారణంగా మనకి దగ్గున్న పేరు బ్రోంకో డైలాటస్ ఇస్తే ఆ లంగ్స్ కొలాప్స్ అయిపోవడం లేకుండా ఉంటుంది. అంచేత యాంటీబయాటిక్స్ కొంతవరకు తోడ్పడతాయి, అంతే కాదే కొంతవరకు మనం తోడ్పడతాయి. యాంటీబయాటిక్స్ కొంత వాడచ్చు, యాంటీబయాటిక్స్ అంటే కొంతవరకు వర్క్. అంటే కొన్ని ఈ ఫిట్స్ లాగా వస్తాయి కనుక కొంత దగ్గరికి ఆక్సిజన్ ఫిట్స్ వస్తాయి కంట్రోల్ చేయడానికి అప్పుడు డైజిపమ్ లాంటివి ఇంజక్షన్లు కానీ వాడాలి. అలాగా బిడ్డ బాగా దగ్గి నీరైపోతుంటే ఆక్సిజన్ పెట్టాలి. అంచేత ఆక్సిజన్ పెట్టి లేకపోతే అన్ని బ్రెయిన్ డ్యామేజ్ అయిపోతుంది. కొంతమంది గోరింత కూర్చోడానికి బ్రెయిన్ డ్యామేజ్ అయిపోతుంది. ఎందుకని తగిన ఆక్సిజన్ ఉండబట్టి నర్వ్ సెల్స్ డ్యామేజ్ అయిపోతాయి. అంచేత అంచేత వాళ్ళకి ఆక్సిజన్ పెట్టే స్థితి కూడా ఉంటుంది. అయితే ఇంత భయంకరమైన బాధతో పిల్లలు ఉండాల్సిందా అంటే ఉండవలసిన పని లేదు. బిడ్డకి కోరింత దగ్గు వచ్చిందంటే, అదే పెట్రూసిస్ వచ్చిందంటే దానికి మూలకారణం పేరెంట్స్. బిడ్డ పుట్టినది 6వ వారం, 10వ వారం అండ్ 14 ఈ 3 వారాలు తప్పనిసరిగా చేయండి. మళ్ళీ బూస్టర్ డోస్ మళ్ళీ చేయిస్తాం. వేరే ఈ 3 ఇంజక్షన్లు పడితే చాలా వరకు బిడ్డకి ప్రొటెక్షన్ ఏర్పడుతుంది. తల్లిదండ్రుల నిర్లక్ష్యమే బిడ్డ కోరిన దగ్గర రావడానికి కారణం. ఈ హూఫింగ్ కాపడానికి అని చెప్పి తల్లిదండ్రులు జాగ్రత్త ఉన్నాయి. ఇప్పుడు చాలా వరకు కంట్రోల్ అయిపోయింది. ఇంకా పోయింది అని చెప్పను, ఇంకా ఉంది, కానీ చాలా వరకు కంట్రోల్ అయిపోయింది. అంచేత ప్రతి ఒక్కరు దీని గురించి శ్రద్ధ తీసుకుంటే పిల్లలు హాయిగా చక్కగా వాళ్ళు మనగలుగుతారు. మరిన్ని కొత్త వీడియోల కోసం మా ఛానల్కి సబ్స్క్రైబ్ చేయండి. క్రింద ఉన్న బెల్ ఐకాన్ని యాక్టివేట్ చేయండి.